지폐 없는 밤에도 때더러했었고 끝없는 설레벽에 부딪혀도 봤지 커다란 날바람이 꿈으로 남아도 이룰 수 있는 길 그 꿈 속에 더 있어 정말 가을입니다. 가을 얘기 너무 자주 안 해요. 가을이 되면 조금 아무래도 날씨가 좀 차분해지면 걱정이 좀 되죠. 사실은 조급해지고 또 이 걱정 저 걱정은 뭐 개인 개인대로 사이는 사이대로 국가는 국가대로 다 걱정이 많습니다. 걱정 오늘은 어제 내가 그토록 걱정했던 내일은 말이죠. 오늘은 어제 내가 그토록 걱정했던 내일이다. 예. 그리고 좀 뭐야 걱정을 많이 하는 사람 머리가 좋다고 그러네요. 걱정에 관련된 제목에 그런 얘기를 해요. 그래요. 걱정을 하는 사람은 걱정하는 동안은 자기가 안전하다고 생각한다고 그래요. 그래서 걱정을 하는 사람은 그냥 걱정하기 놔두라 그러네요. 근데 이제 혼자 하기 놔두지 말라는 얘기가 있어요. 예, 걱정하는 사람이 그렇게 나쁜 건 아닌 것 같아요. 제가 원래 오랜만에 좀 기타 한번 쳐봅니다. 그러던 입술 자취를 감추고 찬바람 때려 또한 내가 가네 교정을 들으신 길가에 말없이 꿈들이 늘어서 있다 집에 없는 밤에도 때더러 했었고 끝없는 설레벽에 부딪혀도 봤지 커다란 날바람이 꿈으로 남아도 이룰 수 있는 길 그 꿈 속에 더 있어 다시 올 수 없는 지금 우리 모습들이 다들 그런 것처럼 여심히 우리 기다리는 진리를 믿으며 순서를 지키려네 우리 소중한 꿈들을 이루게 하소서 세상 가장 빛나는 목소리로 우리 헤어짐을 노래하게 하소서 다시 올 수 없는 지금의 우리 모습들이 다들 그런 것처럼 헤어짐이 오래 기다리는 진리를 믿으며 순서를 지키려는 우리 소중한 꿈들을 이루게 하소서 세상 가장 밝은 곳에서
우리 다시 만남을 노래하게 하소서. 우리 다시 만남을 노래하게 하소서. 감사합니다. 즐거운 주말 되세요.